హాయ్ ఫ్రెండ్స్, తెలుగు రాష్ట్రాలకు మరో హెచ్చరిక. తెలుగు రాష్ట్రాలను వరుస అల్పపీడనాలు వణికిస్తున్నాయి. ఇప్పటికే రెండు రాష్ట్రాల్లోని అన్ని ప్రాజెక్టులు జలకలను సంతరించుకున్నాయి. ఆంధ్రప్రదేశ్లోని కోనసీమ, రాయలసీమలో కురిసిన వర్షాలు సరికొత్త రికార్డులు క్రియేట్ చేశాయి. తెలంగాణలో గత నెలలో కురిసిన వర్షాలతో గొలుసుగట్టు చెరువులు మంతడి దూకుతున్నాయి. రాష్ట్రంలోని గోదావరి నది అవసరానికి మించి ప్రవహిస్తుంది. అయితే ఇప్పుడు వాతావరణ శాఖ నుండి ఇంకో అప్డేట్ వచ్చింది. అంటే మరో అల్పపీడనం ఏర్పడింది. దీంతో రానున్న 3 రోజులు తెలుగు రాష్ట్రాల్లో భారీ వర్షాలు కురబోతున్నాయి. ఇక టాపిక్ లోకి వెళ్ళి కంప్లీట్ డీటెయిల్స్ తెలుసుకుందాం. అంతకన్నా ముందు ఒక చిన్న రిక్వెస్ట్, ఇంకా వీడియోని లైక్ చేయకపోతే ఒక్క లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. మీ లైక్ ఒక టైప్ ఆఫ్ సపోర్టింగ్ గా ఉంటుంది. ఫస్ట్ టైం విజిట్ అయితే ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ మిస్ కాకుండా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఇక టాపిక్ కి వెళ్ళిపోతాం. ఫ్రెండ్స్, తాజాగా వాతావరణ శాఖ అధికారులు మరో రిపోర్ట్ ని ప్రకటించారు. తెలంగాణలో మరో వానగండం ఉందని పేర్కొన్నారు. వాయు బంగాళాఖాతంతో పాటు ఒడిశా తీర ప్రాంతంలో ఏర్పడిన అల్పపీడనం కొనసాగుతుందని హైదరాబాద్ వాతావరణ కేంద్రం ప్రకటించింది. దీనికి అనుబంధంగా 5.8 కిలోమీటర్ల ఎత్తున ఉపరితల ఆవర్తనం కొనసాగుతుంది. ఉత్తర మధ్య మహారాష్ట్ర మీదుగా 1.6 కిలోమీటర్ల ఎత్తు వద్ద ఉపరితల ఆవర్తనం ఏర్పడిందని హైదరాబాద్ వాతావరణ కేంద్రం అధికారి రాజారావు గారు తెలిపారు. ఈ ప్రభావంతో తెలుగు రాష్ట్రాలలో మరో 3 రోజుల పాటు అక్కడక్కడ ఉరుములు మెరుపులతో కూడిన ఓ మోస్తారు నుండి తేలికపాటి వర్షాలు కురిసే అవకాశం ఉందని వెల్లడించారు. ప్రజలందరూ అప్రమత్తంగా ఉండాలని ఆయన హెచ్చరించారు. తాజాగా ఉత్తర అండమాన్ సముద్రంలో అంటే తూర్పు మధ్య బంగాళాఖాత ప్రాంతంలో 9న మరో అల్పపీడనం ఏర్పడే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. ఆ తర్వాత ఇది 24 గంటల్లో వాయు దిశగా ప్రయాణించి మధ్య బంగాళాఖాతంలో ఇది వాయుగుండంగా మారే అవకాశం ఉందని తెలిపారు. దీంతో మనకి రానున్న 4 రోజుల్లో విశాఖ జిల్లాల్లో విస్తారంగా వర్షాలు కురిసే అవకాశం ఉందని, ఇక ఈ ప్రభావంతో మనకి మంచిర్యాల, కరీంనగర్, వరంగల్, ములుగు, మహబూబాబాద్, భద్రాద్రి, కొత్తగూడెం జిల్లాలలో ఓ మోస్తారు నుండి భారీ వర్షాలు అక్కడక్కడ కురిసే అవకాశం ఉందని తెలిపారు. ఇక ఆంధ్రప్రదేశ్లోని మనకి విశాఖ జిల్లాలతో పాటు ఉత్తరాంధ్ర, రాయలసీమలో పలు ప్రాంతాలలో భారీ వర్షాలు కురిసే అవకాశం ఉందని అధికారులు హెచ్చరించారు. ఇదండి రెండు తెలుగు రాష్ట్రాల్లో మళ్ళీ మనకి భారీ వర్షాలు అయితే కురబోతున్నాయి. ఈ జిల్లాల ప్రజలు అప్రమత్తంగా ఉండాలండి. ఈ వీడియోని ఇప్పుడే మీ ఫ్యామిలీ, ఫ్రెండ్స్, రిలేటివ్స్ ఎవరైతే అక్కడ ఉంటారో ప్లీజ్ షేర్ చేసి సపోర్ట్ చేయండి. వాళ్ళకి యూజ్ అవుతుంది. ఇంకా లైక్ చేయకపోతే ఒక్క లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఫస్ట్ టైం విజిట్ అయితే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్ మిస్ కాకుండా ఉంటారు. ఏమైనా డౌట్లు ఉంటే కమెంట్ చేయండి, రిప్లై ఇస్తాను.